아, 홍돌이 보시는 것처럼 캠핑 왔습니다. 응? 이리 와봐. 제 코펠인데요. 뭐 우리 몽손이가 맨날 보시는 것처럼 이렇게 그을린다고 하지 말라는데 저 여기다가 해먹는 게 맛있어요. 그래서 이번에 먹을 요리는 저기 이미 고기는 많이 먹었어. 고기는 많이 먹고 점심으로 저녁에 또 먹기로 하고, 이번에는 사천 짜파게티 드셔보신 분은 알겠지만 진짜 맛있잖아. 그거에 도전해 보도록 하겠습니다. 자, 이제 그냥 이거 아시죠? 이거 빨간색 짜파게티 맛있잖아. 일단 동동 쫀 거 아닙니다. 쫀 거 아니고 못 튀어서 그냥 동동 닫겠습니다. 쫄았죠? 홍순아, 불 나와? 불? 불 나오지. 오늘 33도인데 아우 덥습니다. 땀이 줄줄 나요. 자, 그럼 면이 있기를 좀 기다려 볼게요. 숟가락에 넣었어요, 홍돌이 씨. 물 한번 빼고, 물 조절 중요하지 않습니까? 스프 넣고 약 1, 2분 정도 졸일 거야. 약간 덜 익힌 다음에 물을 뺐으면은 2분간 졸이면 되고, 그다음에 약간 익힌 다음에 물을 뺐으면은 1분만 졸이면 되고, 그 다음에 저 같은 경우에는 우리 또 사천 그 짜파게티니까 저 매운 저기 기름 있잖아요. 그거 넣어서 먹을 겁니다. 홍돌이는 지금 고추 기름까지 다 넣어가지고 지금 거의 완성된 상태입니다. 지금 봐봐, 비주얼 보여? 불이랑 지금 우리 짜파게티 지금 놀고 있는 거 보여? 영돌이 친구들 날씨 너무 좋고 한번 나와가지고 이렇게 짜파게티 끓여 먹는 거 좋아. 밖에 나와서요? 굳이 막 고기 이런 거 안 사오고 이런 짜파게티 이거 막 토핑 많이 넣으면 또 맛있잖아. 계란 후라이 넣어서 넣어도 맛있고. 한번 먹어봐요. 영신 여러분들 봐봐. 이거 봐봐. 이거 봐봐. 아, 이거 매운 향 엄청 많이 나. 좀 더 맵고 싶으면 청양고추 썰어서 넣어도 될 것 같아. 자, 그러면은 저 일단 자, 홍돌이는 소주 한 잔 먹겠습니다. 못 먹잖아. 영화 내부자들 보면 이병헌도 좀 힘겹게 먹어요. 평지에서도. 자, 소주 한 잔. 미지근하니까 막 거의 양주급이야. 바로 취하는 것 같아. 그리고 요거 짜파게티. 아이, 우와. 형수님, 이거 좀 드세요. 기가 막히네. 홍친 여러분들 한번 나와서 짜파게티 한번 먹어봐. 맨날 고기 먹는다고 지치지 않았어? 덥고 그냥 짜파게티 먹고. 뭐가 있을게? 포크 줄게, 포크. 컷.